2024년도 가장 인기 많고 평점이 좋은 상품만 소개합니다. 소중한 시간, 베스트 픽업이 도와드릴게요. 1위부터 5위까지 지금 바로 시작합니다. 5위입니다. 홈플래닛 쿨샷 드라이기는 가벼운 무게와 강력한 1800W 바람으로 빠르고 편리한 사용이 가능합니다. 깔끔한 디자인과 3단계 조절 기능 덕분에 가족 모두에게 적합하고 여행 시 휴대하기에도 좋아 추천합니다. 4위입니다. SAMSEA 접이식 헤어드라이어는 강력한 1900W 바람과 세련된 디자인으로 휴대성이 뛰어나고 소음도 적어 일상과 여행에 적합합니다. 만족스러운 성능을 경험해보세요. 3위입니다. CKI 접이식 헤어드라이어는 340g 위 초경량으로 휴대하기 편리하며 몸통과 냉풍 기능이 있어 모발 보호에도 탁월합니다. 가성비 좋은 디자인으로 여행 시에도 유용합니다. 2위입니다. 필립스 에센셜 케어 헤어 드라이기 DHC010 19는 가성비와 성능이 뛰어난 제품입니다. 경량 디자인과 조절 가능한 풍량, 냉풍 모드로 사용자 편의성을 극대화했습니다. 여행용으로도 적합해 나에게 맞는 스타일링을 쉽게 도와줍니다. 1위입니다. 유닉스 메탈티 헤어 드라이기 UNA1690은 세련된 디자인과 강력한 1700W 성능으로 빠른 머리 건조가 가능합니다. 접이식 손잡이는 휴대성과 보관 편리함을 제공하며 안전장치가 있어 안심하고 사용할 수 있습니다. 가성비가 뛰어난 이 제품을 추천합니다.